นี่คือศาลพญานาค วัดถ้ำเจ้าหัวเด้อันนี้ นี่แหละศาลพญานาค วัดถ้ำเจ้าหัวล่ะนี่ ตอนเช้ามื้อนี้ผู้ข้าปานทองคำพาชม มีภารกิจพาหลานเขยมาบวชเนาะในวัด อันนี้ก็เลยมาถ่ายนางน้อยให้ผู้ติดตามเบิ่งนี่ล่ะ บริเวณวัดถ้ำเจ้าหัว หรือว่าศาลพญานาคของหลวงปู่เลียบนะ นี่ล่ะฮูพญานาคล่ะนี่ อันนี้เบิ่งบ่ายเบิ่งมันสิฮ้อนได้ ฮ้อนปานผิงไฟพุ้นแหละนี่พุ้น มาบ่ได้ก็สิบ่ได้ปิดได้ฮู อันนี้ฮูพญานาคเพิ่นขึ้นเพิ่นลงนี่ ใบไม้สิบ่ยอมปิดได้หม่องนี้ ใบไม้สิหล่นก็ตาม หม่องนี้สิบ่มีการปิดได้ฮูเพิ่นเนาะ ฮูขึ้นฮูลงเพิ่นหม่องนี้ หลวงปู่เลียบเพิ่นเว้าให้ฟัง ตอนเพิ่นยังบ่ได้ตายพุ้นได้ ทางลงพญานาคนี่ล่ะเพิ่นเว้าหั่น เพิ่นเว้าให้ฟัง ตอนมันขึ้นมาเพิ่นสิขยายเด้ เพิ่นเว้า เพิ่นสิขยายออกได้ฮูนี่ ตอนลงมันก็เพิ่นสิขยาย เพิ่นเว้า เว้าเลียบที่มันตาย เพิ่นเสียชีวิตแล้ว ว่าง่ายๆ นี่ล่ะฮูพญานาควัดถ้ำเจ้าหัวศาลเพิ่นล่ะนี่ เพิ่นเล่าตอนเพิ่นยังบ่ได้ตายพุ้นได้ เพิ่นยังบ่ได้เสียชีวิต ว่าง่ายๆ นี่แหละศาลพญานาควัดถ้ำเจ้าหัวล่ะนี่ อันนี้ก็ลูกแก้วจะเพิ่นมาปะไว้แหละ จักไผมาปะไว้ดอก บ่จัก อันนี้ก็ได้ ผู้ข้าก็เลยเอามาเว้าให้ฟังนี่ล่ะ วัดถ้ำเจ้าหัว วัดถ้ำเจ้าหัว อันบ้านอ่างนั่นแหละ ตำบลนาตาลนี่ล่ะนี่ ลูกแก้วนี่เด้ เขาเจ้ามากองไว้พุ้น อาจารย์ลีเพิ่นเอามาไว้นี่ อาจารย์ลี พระขาวลีเอามาไว้ในนี่เด้ นี่ เพิ่นเอามาไว้ บริเวณนี่แหละคือ วัดถ้ำเจ้าหัวฮูพญานาค ของหลวงปู่เลียบเพิ่นเล่าให้ฟัง ทางใต้เพิ่นก็มีได้ฮูหนึ่งได้ ฮูพญานาค หม่องนี้ก็หม่องหนึ่งได้นี่ ใต้ไปมันเป็นถ้ำเข้าไปได้ นี่หม่องนี้ หมาสิลงได้อยู่ดอกหมา มันสิเป็นถ้ำภายในพุ้นได้บริเวณนี้ ตอนเช้ามื้อนี้ผู้ข้าปานคำพาชมก็เลยพามาเบิ่งฮูพญานาคถ้ำเจ้าหัว วัดถ้ำเจ้าหัวแหละ อันนี้ตำนานของหลวงปู่เลียบ เพิ่นเล่าให้ฟัง จะแม่นบ่แม่นดอก แต่ว่าอันนี้ฮูพญานาคเพิ่นว่า เพิ่นเว้าให้ฟังตอนเพิ่นยังบ่ได้ตายเด้ ตอนพญานาคขึ้นมา งูขึ้น สีขาวเพิ่นว่าขึ้นมาในนี่ จักใหญ่บ่ใหญ่ล่ะเพิ่นว่า นั่งหลังเต็มตักเพิ่นว่าได้ สมัยเพิ่นยังบ่ได้เสียชีวิต เพิ่นยังเป็นพระอยู่ ง่ายๆ เป็นครูยาซ่าอยู่ หลวงปู่เลียบมาเล่าให้ฟัง ตำนานของวัดหลวงปู่เลียบถ้ำเจ้าหัวล่ะ ฮูพญานาค ผู้ข้าปานคำเอามาให้เบิ่ง นานแล้วได้ แต่ผู้เพิ่นนั่นเสียชีวิตแล้วได้ หลวงปู่เลียบเพิ่นบ่ได้อยู่แล้วล่ะ เหลือแต่ตำนานวัดถ้ำเจ้าหัว เนี่ยพ่อเลียบนี่แหละนี่ อันนี้ต้นไม้ฮังนะ ต้นไม้ฮังแหละนี่ คือว่าต้นไม้ฮังแหละนี่ ต้นไม้ฮังวัดถ้ำเจ้าหัวแหละ